హాయ్, నమస్కారం. వెల్కమ్ బ్యాక్ టు ఆరెంజ్ అవెన్. ఈరోజు మనం ఒకప్పుడు కేరళలో ట్రెండింగ్లో ఉండే ఫుల్జార్ సోడా అంటారు, అంటే ఒక సమ్మర్ డ్రింక్. అది మనం ట్రై చేయబోతున్నాము. ఇక్కడే కాదు, మన ఇంటి పక్కన అంటే కొంచెం దూరంలో మనకి తెలిసిన వాళ్ళది ఫామ్ హౌస్ ఒకటి ఉంది. అక్కడికి వెళ్తున్నామండి చిన్న అవుటింగ్ కోసం. మాతో పాటు నా క్లోజ్ ఫ్రెండ్ జస్టీనా, తన హస్బెండ్ రసూల్, వాళ్ళ బాబు అప్పు. అప్పు అంటే మా అప్పు కాదు, ఇద్దరు అప్పులే, ఇద్దరు నోటి ఫెలోసే. క్యారెక్టర్ కూడా సేమ్. వాడు పెద్ద అప్పు, అలాగే వీడు చిన్న అప్పు. అందరం కలిసి వెళ్తున్నాము. మన ఫుల్జార్ సోడా చేయడానికి కొంచెం పచ్చిమిరపకాయలు, లెమన్, పుదీనా, అల్లం, షుగర్, సాల్ట్, సబ్జా గింజలు నానబెట్టేది, అలాగే కొత్తిమీర కావాలి. ఇవి మనం సెపరేట్గా గ్రైండ్ చేసుకోవాలి. అలాగే షుగర్ని సిరప్ చేసుకోపోతున్నాము. షుగర్ ఒక బౌల్ షుగర్ తీసుకొని, ఎంతైనా పర్వాలేదు, మనం చిన్న బౌల్లో తీసుకుంటున్నాం. దాంట్లో ఒక హాఫ్ బౌల్ వాటర్ పోస్తున్నాను. అంటే మనం ఎంత షుగర్ తీసుకుంటే దాంట్లో హాఫ్ వాటర్ పోస్తే సరిపోయింది. కొంచెం బాగా మెల్ట్ చేసుకోవాలి. కరిగిస్తే షుగర్ సిరప్ రెడీ అయిపోతుంది. బాగా ఒక పొంగు రానివ్వాలి, అప్పుడు ఆపేయచ్చు. ఇప్పుడు మనం ఇవి కొంచెం అంటే కొంచెం కాదు, మనం తీసి పెట్టేది ఒక సెపరేట్గా మన మిక్సీ జార్లో పెట్టి గ్రైండ్ చేసుకోవాలి. అలాగే సెపరేట్గా డబ్బాలోనే పెడుతున్నాను. ఇలా క్రష్ చేసి తీస్తున్నా. గ్రైండ్ చేయడం అంటే వాటర్ పోసి గ్రైండ్ చేయట్లేదు, జస్ట్ క్రష్ చేసి పెడుతున్నా. అలాగే సెపరేట్గా అన్నీ. ఇప్పుడు అన్నీ రెడీ అయిపోయింది కదా, అన్నీ మూత పెట్టుకోవాలి. అలాగే మన సబ్జా గింజలు కూడా ఒక డబ్బాలో పెడుతున్నాను. మన షుగర్ సిరప్ కూడా కొంచెం చల్లారితే ఒక గ్లాస్ జార్లో పెడుతున్నా. ఇవి అన్నీ రెడీ చేసిన తర్వాత మనం తీసుకెళ్ళిపోతున్నాము. ఇది కూడా వర్షం వచ్చేలాగా ఉన్నట్టుంది కదా, కొంచెం చీకటిగా ఉంది. లైటింగ్ సరిపోయిందా? లైటింగ్ సరిపోయేదో లేదో చూడాలి. మరి ఉంది ఇంకా కొంచెం. నిమ్మకాయ చెట్టు కాయలంతా అయిపోయిందంట, నిండుగా వచ్చేది. సీజన్ అయిపోయింది కదా. అది కోసుకుంటావా? చూడు, చిన్న చిన్న కాయలు ఉన్నట్టుంది. అది ఒక కింద పండింది. వీళ్ళకి ఉదయాన్నే వచ్చి పండిన కాయలన్నీ తీసుకొని వెళ్ళిపోతారు. అందుకని ఇప్పుడు కాలం తక్కువ ఉండదు. జామకాయ తోట అందరు కోసుకొని తిన్ను, మంచి కాయలు చూసుకొని. అప్పు కావాలి, అప్పు కావాలి. అమ్మ అవతల ఇంకొకటి ఉందమ్మా, తీసుకొని తిన్ను అందరూ. అది ముదిరి కాయలు తీసుకొని. ఇది అప్పు ఫుల్ ఎంజాయ్మెంట్ లో ఉన్నాడు. కోడిలు బాసులు అన్ని తిరుగుతుంటే దాని వెనకాల పరిగెత్తుతున్నాడు. అది కాదు, అదేంటప్పు? ఇది బాగుంది కదా, బాగుంది, చాలా క్యూట్ గా ఉంది. హాయ్ లాబీ, నాకు కావాలి, నాకు వైట్ కావాలా? ఓకే ఓకే, ఉండు ఇస్తా. ఐస్ రెడ్ ఐస్, రెడ్ ఐస్ అదిగో ఉందిగా, తీద్దామా? హాయ్ రెడ్ ఐస్ వైట్ లాబీ. ఓ ఎన్న పడింది ఇదికినే వరనే అవరు కూడా సరే చాపిస్తావా? నాకు కూడా ఇవ్వా. అప్పుకు ఒకసారి పట్టుకుంటావా? చిన్న పిల్లలు ఉన్నట్టు. ఇంత చిన్న చెట్లు పెద్ద కాయలు, పేరు అంటారు. అందరూ తిరిగి అలసిపోయారు కదా. ఇప్పుడు మనం ఫుల్జార్ సోడా రెడీ చేసుకొని తాగపోతున్నాము. అన్నీ రెడీ చేస్తున్నాను నేను.
అప్పు అయినా తాగడానికి రెడీగా ఉన్నాడు. ఇలాంటి 2 గ్లాసులు కావాలి, 2 పెద్ద గ్లాసులు 2 చిన్న గ్లాసులు కావాలి. అలాగే మనం రెడీ చేసి పెట్టిన కొత్తిమీర, పుదీనా అవి మనం పెద్ద జార్లో కాకుండా చిన్న జార్లో అన్నీ కొంచెం కొంచెం వేసి కలుపుతున్నా. కారము అవి అన్నీ ఎక్కువ కావాలంటే ఎక్కువ వేసుకోవచ్చు, కానీ కొంచెం కొంచెం వేద్దాం మనము. అల్లం కొంచెం 2 గ్లాసులు, 1 స్పూన్ సబ్జా గింజలు అలా వేసుకోవచ్చు. లెమన్ కూడా నేను ఇతనం రాకుండా 1 గ్లాసులో సరిపోయేటట్టు కొంచెం వేస్తున్నాను. ఇది జస్ట్ మన షుగర్ సిరప్ కూడా పోసుకోవాలి నిండుగా, గ్లాస్ నిండుగా షుగర్ సిరప్ పోసుకొని పైన సాల్ట్ వేసుకోవాలి. ఇలా సాల్ట్ వేసి జస్ట్ ఒక్కసారి మిక్స్ చేసుకోండి. ఇలాగే పెద్ద జార్లో సోడా పోసుకోవాలి. నిండుగా అంటే కొంచెం తక్కువ పోస్తే మన చిన్న గ్లాసు దానిలో వేయాలి. వేసుకుంటేనే అంటే మిక్స్ చేయకుండా జస్ట్ ఆ గ్లాస్ దానిలో వేసేస్తే అదే మిక్స్ అవుతూ ఉంటుంది. మంచి గ్యాస్ ఉండే సోడా తీసుకోండి. ఇది కొంచెం గ్యాస్ తక్కువ ఉంది, అందుకని పొంగి రాలేదు. ఎలా ఉంది? సూపర్ సూపర్. మళ్ళీ మేము కూడా తాగపోతున్నాము. చేదా ఈ సోడా ఎలా ఉందో. బాగా పొంగుతుంది. మరి మన ఫుల్జార్ సోడాను ఫాము అందరు చూసారు కదా, పిల్లలు కూడా బాగా ఎంజాయ్ చేశారు, మేము కూడా హ్యాపీగా ఉన్నాము. మరి ఫుల్జార్ సోడా కొంచెం నెగటివ్గా ఒక సైడ్ ఉంది, దానికి కొంచెం అసిడిటీ ప్రాబ్లమ్స్ వస్తాయి అంటారు. అంటే కారం, ఉప్పు అన్నీ ఎక్కువగా వేస్తున్నారు కదా, అల్లము అందుకని అన్నీ కొంచెం కొంచెం వేసుకొని నేను ట్రై చేశాను. చాలా బాగుంది. కొంచెం దొరుకు వచ్చేటప్పుడు తాగడానికి కష్టమే, కానీ చాలా బాగుంటుంది టేస్ట్. అందరూ హ్యాపీగా ఉండండి, హెల్తీగా ఉండండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఆర్జన్ కంటిన్యూస్. బై బాయ్.